나 임주경 여신이다 단, 화장을 지우기 전까지만 호나, 나야, 나 저 보드라더니 오빠예요 오빠 극혐이네요 언제까지 아닌 척하려고 그럼, 맘도 빠져요 어떻게 여기서 만나냐 근데 왜 쓰니까? 괜찮아요? 이거 뭐야? 함유서주? 우리 학교였어? 전체 새끼야 사진 찍는 거 다 봤거든 그럼 우리 오늘 끝나고 학교 근처 떡볶이집 갈래? 친구된 기념으로? 나에게도 친구가 생겼다 예뻐지니까 달라졌다 나를 보는 아이들의 시선이 한 명만 빼고 연기도 못하는 게 전 열 다섯 살인데요 주이 도저히 내 아래로 안 보이는데요 농담이고 스물다섯 한참 누나 지내가 내 눈에는 너 임주경인데 난 끝났어 나 관들지 마 누구 하나 착살 내려가는 길이니까 비밀 지켜주면 네가 시키는 거 뭐든지 다 할게 시키는 거 다 한다고? 너 좋아하는 거 불쌍해서라도 소문은 안 내겠지 피도 눈물도 없는 한 눈 팔지 마라 쉴 틈을 안 준다 진짜 여긴 왜 깜짝두지 왜 깜짝두지